పూరా లోకల్. వెల్కమ్ టు పూరా లోకల్. H1B, L1 వంటి వీసాల ప్రీమియం ప్రాసెసింగ్ ఫీజులను $2,805 నుంచి $2,965 అమెరికా ప్రభుత్వం పెంచింది. మార్చి 1 నుంచి ఈ పెంపు అమల్లోకి రానుంది. మిగతా వీసా కేటగిరీల ప్రాసెసింగ్ ఫీజుల్లోనూ మార్పులు చేస్తోంది. ఈ మేరకు USCIS ఈ ప్రకటన విడుదల చేసింది. 2023 జూన్ నుంచి 2025 జూన్ మధ్య ద్రవ్యోల్బణాన్ని పరిగణలోకి తీసుకుని ఈ ఫీజు పెంచినట్లు వెల్లడించింది. వీసా దరఖాస్తులను వేగంగా ప్రాసెస్ చేయడానికి ఈ అదనపు రుసుమును వసూలు చేస్తారు. H1B, L1, 2-1, P1, TN వీసాల విషయంలో ప్రీమియం ఫీజు పెరగనుంది. F1, J1 వంటి వీసాల విషయంలో ఫీజును $1,965 నుంచి $2,075 పెంచింది. ఈ పెంపు ద్వారా వచ్చే ఆదాయాన్ని ప్రీమియం ప్రాసెసింగ్ సర్వీసులు అందించడానికి ఉపయోగిస్తామని USCIS వెల్లడించింది. ఇతర దేశాలతో పాటు భారత్కు చెందిన విద్యార్థులు, వృత్తి నిపుణులపై ఈ ఫీజు ప్రభావం పడనుంది.